นี่ค่ะ ผักขะแยง บ่อึดค่ะ เดี๋ยวเก็บเอาใส่คุกระปูไปนำเนาะ อุ้ย ลมพัดเย็นมีแฮงเลยค่ะพี่น้องค่ะ เบิ่งผักขะแยง ป๊าด พุ้นน่ะ งามคักค่ะเนี่ย เอาอยู่เลยลูก เก็บมาเลย เก็บมาเลย เอาไปหลายๆ เอาไปแช่ตู้เย็นไว้ค่ะ ไม่เอารากออกมาด้วย เออ ดึงเอาเลย ไม่เป็นไร อันนี้นะ เอาที่เอาไปใส่ตู้เย็นไว้ ไม่ต้องมีรากก็ได้ เออ ใช่ไหม นี่ ดึงเลยมันก็ออกมาเองอยู่แล้วนี่ เออ ไม่มีอ่ะ มีเส้นเดียว ดึงมาเลยนะ หลายอีหลีค่ะพี่น้องค่ะ ออนซอนค่ะ หอม เก็บ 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 หุบมาเลย โอ้ย มึงนี่ผักขะแยงนะ แต่ออนซอนคักอีหลีเด้อ อันนี้นะ มายามใดสะน้อยก็สะออนแต่ผักขะแยงค่ะ นี่ พุ้นน่ะ หลายคัก เอาไปให้ย่า ย่าอยากได้ค่ะ เราจะค่อยสิมาเอาไปปลูกไว้อีกค่ะนี่ ใส่ตู้เย็นไว้ แต่เก็บไว้เหิงมันก็อยากเน่าเนาะพี่น้องเนาะ คันเฮาไปใส่ตู้เย็นไว้ก็ได้ นี่ ลกเอาเลย งามๆ ค่ะ หลายคักอีหลี หุบเอา หุบเอาค่ะพี่น้องค่ะ ผักขะแยงค่ะ ออนซอนคัก อุ้ย หลายอีหลี หอมกะหอมค่ะ นะ ใกล้สิฮอดยามเกี่ยวข้าวแล้วแฮงหอมเด้ผักขะแยงนะคะ แฮงหอมคัก คันมีหน่อไม้นี่มาอันเกี่ยวข้าวนานี่ เก็บผักขะแยงไปแกงใส่หน่อไม้กินเที่ยงนำนี่แฮงคักเด้อจ้าพี่น้องค่ะ แฮงแซ่บเนาะ แบบเนี้ยนะ ออนซอนเด้อ อีสานบ้านเฮาค่ะ พี่น้องค่ะ หาอยู่หากินในแต่ละมื้อค่ะ สาวน้อยก็บ่ได้ไปหาทางอื่นทางไกลหรอกค่ะ เลาะอยู่แต่นาเจ้าของเนาะ เพราะว่าก็บ่อยากกล้าไปหาบ่อนอื่นคือกันค่ะ จักสิไปแนวใดเนาะ มันที่ของเพิ่น สาวน้อยก็เลาะอยู่แต่นำไฮ่นำนาเจ้าของนี่ล่ะค่ะ เลี้ยงกบเลี้ยงหยังอยู่นำนานี่แหละ ก็เลาะหาเก็บผักขะแยง หาเก็บปู งมหอยอยู่ในนาเจ้าของนี่ล่ะค่ะ ก็บ่ได้ไปเลาะทางอื่นเนาะพี่น้องเนาะ ก็สิมีแต่วิวบ้านนอก วิวบ้านนานี่ล่ะค่ะ มาฝากพี่ฝากน้องจ้า ช่วงปิดเทอมกะสิเห็นมาดูกับอีหล่าน้อยต้นหอมเนาะพุ้น เอา เออ พอได้มาเต้นเป็นหมู่แม่อยู่นาค่ะ ช่วงปิดเทอม เมื่อวานนี้บ่ได้มากับแม่ เพิ่นกะ โอ้ย เสียดายเด้ บ่ได้ไปกับแม่ เพิ่นว่า คิดฮอด อยากไปแล่นเล่นอยู่ทุ่งนา อยู่แล่นเล่นอยู่สวนยาง เพิ่นว่าเด้ ฮะ คิดถึงน้องกบ คิดถึงน้องกบ เพิ่นว่านะ นี่ค่ะ เพราะว่าเพิ่นมานำสาวน้อยตลอดเนาะ เพิ่นกะสิลึงค่ะ แล้วก็ช่วงนี้อีกอย่างนี้บรรยากาศก็ดีเนาะลูกเนาะ ใช่ ลมพัดโวยๆ ค่ะ มาก็อากาศบ่ค่อยฮ้อนค่ะ เพิ่นก็เลยมักค่ะ จักหน่อยนี่ก็แม่ปลูกหมากเผ็ดปลูกหยังแล้วก็สิได้เที่ยวมาฮดสวนก็บางมื้อก็สิได้นอนนาเนาะลูกเนาะ เห็นบ่ ปีกายนี้ก็นอนนา บรรยากาศดีๆ ค่ะ มา โอเค เดี๋ยวสาวน้อยกับอีหล่าน้อยต้นหอมสิเก็บผักขะแยงซะก่อนค่ะ เก็บแล้วเฮาก็สิขึ้นเมือเกือน้องกบแล้วก็สิหาฟืนค่ะ แล้วก็สิกลับออกเมือเนาะ คลิปนี้สาวน้อยก็จบไว้ส่ำนี้นะคะ เดี๋ยวพบกันใหม่คลิปหน้าค่ะ บ๊ายบาย